เจ้าซื้อเลขหยัง เนี่ย เจ้าซื้อเลขหยัง ก็ซื้อเลขรถนั่นแหละ เลขหยังแน่ 26 62 11 22 เนาะ 22 จักบาท ก็ 20 บาท เลขออก 22 เอ้า ฉันถืกเลข ไปใส่มาเบิ่ง โอ้ เขียนอยู่ในห้องเนี่ย ไหน ถืก 20 บาท นางถืกเลขพี่น้อง ได้ค่าน้ำมันรถโรงพยาบาลแล้ว 2262 ได้ค่ากับข้าวแม่นางตึก ถืกนำไอ้แขก อันดี อี๋ มื้อวานนี่ มื้อวานเมียถืกจ้า บอกแม่นบ่ว่ามื้อซืนเนาะ วันนี้นางถืกหวย 20 บาท อันนี้ดวงมากเดี๋ยวนี้ เซ็น ดวงมากแล้ว ไปไหนมา ไปไหนมา ผู้หมู่ถามกันว่าหมู่ฮ้าย โคละ เว้าเสียงแฮงใส่ก็บ่ได้ วันนี้จะกินข้าวกับอะไร ขอมือหน่อย คารวะ ข้าน้อยขอคารวะ ข้าน้อยขอคารวะบ่ นี่จะทำน้ำพริกปลาทูแล้วกันเนาะทุกคน ตอนนี้กำลังนึ่งข้าวก่อน ข้าวกับข้าวอุ่นๆ แต่ข้าวเย็นพี่น้องเอ้ย สั่งหมดนี่จะแม่นมันหลายค่ะ ย่างปลาทูทำน้ำพริกกัน เย็นนี้กินข้าวแลงกับหยังน้อพี่น้อง กินข้าวเย็นให้อร่อยอร่อยนะคะ แม่บ้านแม่เรือนก็ทำกับข้าวรอ เอ้ย วันนี้ไม่ได้แบบวัน บ่แม่นวันทำงานเนาะ มื้อนี้วันหยุดนะคะ ส่วนเราไม่มีวันหยุดค่ะ ทำงานทุกวัน แต่ก็เหมือนหยุดทุกวัน ปลาทูนี่แหละมันแซ่บพี่น้องเอ้ย ทำน้ำพริกเผ็ดๆ กิน คั่วพริกกระเทียมหัวหอมแดง นางก็ใส่มะเขือ คลุกทั้งน้ำพริกทั้งแจ่วมะเขืออีก อันหลายแนว ฝันเหรอ ไม่ได้ฝัน อยากซื้อย่างไปเบิ่งทะเบียนรถแล้วก็ซื้อเลย โอ้เนาะ 2662 เด้พี่น้อง นางก็ใครแต่นางซื้อเบิดน้ำ 2262 ป้ายเลขรถมื้อวานนี่มันออก 83 ตรงๆ นะ สองรอบ เพราะว่าเพิ่นขี่รถมื้อวานแล้วเพิ่นอยากตกรถ ขี่แล้วก็ อุ้ยเนาะ คันแม่นซื้อแต่มื้อวานนี่นะ ถืกแล้ว ออกทาง 5 โมง 6 โมง เข้าห้องน้ำแล้วก็เลยย่างจากห้องน้ำเบิ่งนะ ลองเบิ่งก่อนนำอ้ายแขกสิ แขกก็เลย บัดคาดสิถืกเนาะพี่น้อง ย่างไปเบิ่งทะเบียนรถก็เลยย่างมาบอกอ้ายแขกว่า เอาให้แนวสิ เอาสอง เฮ้ย 22 ข่อยนะ คันบ่ซื้อนำอีทูแล้วบ่ถืกดอกเดี๋ยวนี้นะ ซื้อนำอันนี้คือบ่ถืก แต่ว่าความฝันตัวเองนะมันบ่ฝัน บ่ฮู้ยายนี่ลาวฝันอีหยัง อันที่จริงอะว่าสิเอาแต่ 2262 พวกนี้แหละ 26 ตอนแรกว่าสิใส่ฮู้ละสัก 30 ก็เลยว่าลองซื้ออีก ถืกแบบฟุกๆ จ้า ก็ถือว่าเฮงไปนะคะ 20 บาท นายเลโอ ในรอบปี เลขตั้งแต่จักว่าตอน บ่แม่นถืกเลขมาตั้งแต่คาวไปอันกับอำมาลา ถืกนำกันตะกี้นะ ผมจะ ก็บ่ได้มาถืกเลย ผัดมาซื้อนำอ้ายแขกมื้อนี้ ผัดว่าถูกๆ เว้าหยอกลาวว่าให้ถืกเด้อ บอกว่า มื้อนี้ข้อยบ่ซื้อดอก ข้อยเป็นหงุดหงิด ข้อยมีแต่เตะแต่ไม้นะ สามเทื่อละตีนข้างนี่นะ ก็เลย ออก 33 อีกแล้ว อย่าซื้อ อย่าซื้อ 33 มันซวย คาร่ำ สาธุแม่ซื้อต่ออีกแต่ได้นี่ จักบาท สาธุแม่แบบถูกอีกเว้ย จะได้เลี้ยง ซื้ออยู่เลขไอ้แขกพันนะ เลขของเราว่าปืนแตก ปืนแปด โอ้ คนตายสามคน สามคนกับ 38 นะ 38 83 กับ ซื้อกลับอยู่ ซื้อกลับอยู่ ถ้าซื้อแต่ 38 อ้าว ทำไมไม่กลับ มันออก 38 ตรงๆ โอ้ย 83 หมดแล้วเมื่อวานนี้ สองรอบ นะค่ะ มาสิเฮงก็ออกคือเก่า เราได้คั่วนะก่อนค่ะ แล้ววันนี้เรามาทำน้ำพริก กินข้าวเย็นนำกันจ้ะพี่น้องเอ้ย กินกับมะเขือสดๆ จากต้น ว่าแม่นตัวเองกด มันออก 396 ข้างล่าง เอาเลข มีแต่เลขเบิ้ล ตำน้ำพริกจ้า มาเด้อ มาเด้อทุกคน หอม ปลาแดกต้มไหม ได้ครับ ต้มน้ำปลา แล้วก็ต้มน้ำปลา ชีวิตเราก็มีแต่เช้าเพลแลง หากินตามภาษานะพี่น้องเอ้ย ไข่ก็ยกหัวมือมา ใส่น้ำปลาลงไป ยายนี่ยังบ่กลับมาแต่ขายกับข้าวแล้ว เอ้า พอแล้ว อย่าใส่หลาย เช้าเลย ประกาศอะไรเนาะ ขายของบ่ดีบ่ มื้อนี้จังบ่ทันมา ปกติเรามาเลยเด้ ลูกสาวเพิ่น ลูกสาวเพิ่นก็กลับไปกาฬสินธุ์อาทิตย์หนึ่งว่าซั่น เอ้า ไปมื้อเช้านี้ ไปนำพ่อหัวดำมาเช้า กลับไปกาฬสินธุ์อาทิตย์หนึ่ง แบบว่าหม่องเขาเจ้าเฮ็ดหยังแล้วบ่จัก หม่องเลี้ยงเด็กนั่นบ่ เออ แต่บ่ได้ไปผูกใส่เบิดเลยหรอก บ่ได้ไปเฮ็ดงานดอก สิกลับมาอยู่อาทิตย์หนึ่ง เพิ่นว่า เขาหาไปเลี้ยงเบิ่งลูกให้บ่จักเท่าใด ผลหวยออก ลุ้นหวยก่อนพี่น้อง ว่าบ่ซื้อพัดซื้ออีกละ คู่ละ 20 30 บาท ซื้อแต่ข้างบน 28 นาทีแล้วยังบ่หมุนอยู่ นี่ถ้า มันมักออกตัวเก่าๆ เบิ่งสมหน้าคนถืกเลขมื้อนี้ ความรู้สึกเป็นจังได๋จ๊ะ ในรอบปี มันบ่ได้หลายก็ซื่อๆ เพิ่นน่ะว่า เอ้า คือที่จริงนะพอแฮง เอาสิออกคืออีหยัง สิบอก จริงนะ คืออีหยัง พอแฮงน่ะ ดีใจนะกูอ่ะ บ่แม่นว่าเฮา อีกอย่างมื้อนี้เฮาบ่ได้ตั้งใจสิอยากซื้อใด เพิ่นน่ะ เฮาแค่นั้นซื่อๆ เอ้า ลาวว่า เฮาย่างมาแต่ห้องน้ำ เฮาก็เลยย่างไปเบิ่งทะเบียนรถ ก็เลยบอกอ้ายแขกเขียนให้ เดี๋ยวนี้มาแล้ว ข้าวมาแล้ว โคราช พนักงานต้อนรับโคราช เผ็ดไหม ไม่เผ็ด เอ้า แสดงว่าพริกเธอน่ะมันบ่เผ็ด บ่ได้เผ็ด อยู่ซื่อๆ มา แสดงว่าของเธอน่ะมันไม่เผ็ดเหรอ หรือว่าเฮามาเฮ็ดมันฮ้อนแล้วมันบ่เผ็ด แต่ว่าบางเทื่อน่ะกัดกินแล้วมันสิเผ็ดกว่านะ ปาด บักหลายๆ หมดไหมคะ เหลือแต่พะโล้ค่ะ แสดงว่าหมดค่ะ อยากนวด จู๋ เพิ่นใส่ปลาแดกหลาย นี่กินกับข้าว คือบ่จงแบ่งไว้ต่างหาก ก็คือแบ่งใส่ถ้วยอีกพุ้น เพิ่นยังคัน แบ่งใส่ถ้วย นั่งตำน้ำพริกกันพี่น้องเอ้ย นั่งกินตำแจ่วบักเขืออีก เอาละ ของเธอน่ะมีไก่จ้ะ เธอรอกินไก่ของเธอ ไก่หวาน ลุ้น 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 ติ๊งตอก ติ๊งตอง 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 770 มันออกป้ายรถเธอ หือ 6 โมง เอา 770 กับปลาแกง พลาดไปออก 770 โอ้ หมดเลย มา มา พี่น้องเอ้ย กินข้าว ข้าวแลงนำกัน กินก่อนจ้ะ กินก่อน ยานีแล้วก็ไปหาเอาซีลอดมาปิ้งลาว แล้วเนี่ยมันเผ็ด เรากินนำบ่ได้ เขือก็สดๆ จากสวน ฉลองลีโอถูกหวยด้วยค่ะ โอ้ย โคราช 20 บาท กินทีหลัง พี่น้อง สวัสดี อ้าว แต่ก็ยังดีบ่ได้ใส่หนี้เขา 20 บาทเหรอ ต้องเพิ่มถูกบ่ จะซื้อมาเท่าไหร่อ่ะ ไว้ 60 กับตัวใหม่เด้อ ตัวใหม่เท่าไหร่วะ ตัวใหม่เขาซื้อไป 88 38 20 คูณ 20 ก็เท่าไหร่ ซื้อแต่ 88 กับ 38 แต่ซื้อหวาน เอาเป็น 240 1,362 เออ 1,360 ยังแต่ปลายมันเลี้ยง เลี้ยงกุ้งเขาอยู่ รับปากเขาไว้ บาดสิถืกเนาะ บอกก็เว้าได้ ข้อยบ่ได้คิดเด้อ มื้อนี้นะ มื้อใดที่ข้อยอยากซื้อเนี่ย ข้อยอยากซื้อหวยเนี่ย คิดว่าสิถืกบ่ถืก เข้าไปเข้าห้องน้ำแล้วก็คิดได้อีก เบิ่ง ย่างออกมาเขาว่า ได้ยินซุมเพิ่นเว้าเรื่องหวยกัน ก็เลยย่างไปเบิ่งโลด เพราะว่ามันออกก่อนหน้านี้เด้ หยังวะ 83 อะบ่ ก็เลยย่างไปเบิ่ง ย่างไปเบิ่งก็เล็งใส่โลดใด 62 นั่น สิเอาแต่ตัวนี้ คิดในใจ 6226 ผัดไปบอกไอ้แขก 22 นำ นั่น คักบ่ซุมเจ้า ข่าวไม่ถือ ที่จริงก็ไม่ใช่ 22 เนาะ 22 แล้วก็ 11 นำ นั่น ปัจจะเออันนี้ แล้วก็บ่ได้คิดว่าตัวเองสิถืกนำใด ว่า มันเนี่ยนะ ข่อยยามอีกแล้ว มันถืกหวยไทยเด้อ ยังเป็น หวยไทย นอนฝันดีๆ ก็มาแล้วพี่น้องครับ หวยไทย วันที่ 16 บ่ เอาทั้งหวยไทยหวยลาวสติอยู่ พี่น้อง ไทยลาวเวียด ไปดวงมากแล้ว พันเลขกันมาแล้ว ขอจากเจ้าที่ก่อน อยากถืกเลยเนาะพี่น้อง แบบเน่งๆ เลย สามตัวตรงๆ ถ้าแม่นว่าข่อยถืกไว้แบบฟุกๆ มื้ออื่นเนาะ ข่อยสิแล่นฮอดเฮือน 10 ฮอบเนาะ โคราชเนาะ บอกหวยเนี่ย โคราช ปู่ซุ่มทำภาพแล้วดึงให้เด้อ ไปแก้ มากินมื้อนี้กับแกงหน่อไม้เต็มหม้อ มับ ตักให้บ่าวซ้อนกับ หลาย พรุ่งนี้รวย พรุ่งนี้รวย ฟ้าวกินข้าวแลง เอาฟ้าวอะ ไปนอนเอาเลขเด้อ ไปนั่งฝันเอาเลขเด้อจ้า แต่ว่าข่อยมีในใจแล้วมื้ออื่น วันที่เราคอยมาถึงแล้ว เดี๋ยวพ้อกันมื้ออื่นพี่น้องเอ้ย ตื่นมาจะสิเล่าความฝันสู่ฟัง ว่าสิฝันดีบ่ ส่วนมื้อนี้ถืกตะลิโอ ถืกหวยเวียดจ้ะ 3 บาท ถืกแบบฟุกๆ ไปพ้อกันมื้ออื่นพี่น้อง บ๊ายบาย สวัสดีครับ